继续关心美国总统川普去访问日本，和日本首相高市早苗会谈。针对川普进前就捌讲过，伊认为讲日本的国防预算变伤少啊。也那高市早苗有表示讲，日本未来要来增加国防预算，增加到 GDP 的2%。也那两位领导人嘛伫日本签2份协议。 挂美国国旗的运输机伫日本约克斯加的驻日美军基地核动力航母交伫华盛顿河顶悬降落，无偌久就看到美国总统川普甲日本首相高市早苗做伙出来。川普访问日本的第2天，甲日本首相高市早苗进行会谈。川普捌伫头一届总统任期真侪届来日本访问，甲前首相安倍晋三交情袂歹，做伙拍高尔夫球。即马是伊第2任期头一届来日本访问，会谈中佫定来讲到安倍。Shinzo Abe was a great friend of mine, and I was very saddened to see what happened. It was so shocking. 稍微高市早苗送一支安倍的高尔夫球锤，也有日本职业高尔夫球选手上山英树的签名球袋啊。尾仔进行双边会谈，高市早苗表明会重振日本的强势外交，甲川普共创双方新黄金时代。同时，针对川普认为日本国防预算负担伤少，表示会增加国防预算到 GDP 的2%，希望争取美国理解日本加强国防能力的政策。啊，那川普伊是承诺，若是日本有需要，美国一定会尽全力支持。I have always had a great love of Japan and a great respect of Japan, and I will say that this will be a relationship that will be stronger than ever before, and I look forward to working with you. Anything I can do to help Japan, we will be there. We are an ally at the strongest level. 虽然会场外记录有民众抗议，不过高市早苗伫会谈后，也是甲川普签订日美关键矿物的合作要点，甲美日同盟黄金时代的2份协议。其中矿物合作的协议是针对美国关键矿物甲稀土供应链的不足，一定180天内举行相关部长级会议。另外一份协议代表双方也搁伫协商关税，甲对美国的5500亿日票投资相关细节。伫短时间甲北韩绑票认职的日本家属会面了后，川普甲高市早苗去约克斯加的美军基地慰问鼓励驻日美军，互外界认定是表现美日同盟的威慑力，牵制中国伫印太地区一直增强的海军力量。公司新闻，陈思彤编译。